ఇక్కడ తీరం వెంబడైతే మాత్రం గంటకి కూడా గాలుల ఉధృతి అయితే మాత్రం పెరుగుతున్న పరిస్థితి అయితే కనిపిస్తుంది. ఇవాళ రేపు ఎల్లుండి 3 రోజులు కూడా ప్రభుత్వ ప్రైవేటు విద్యా సంస్థలకు అన్నిటికీ కూడా విశాఖ ఉమ్మడి జిల్లాల్లో దాదాపుగా అయితే మాత్రం ఇక్కడ మొత్తం అన్ని కూడా రద్దీ చేసిన పరిస్థితి. గాలుల తీవ్రత ఇప్పుడు మనం ప్రత్యక్షంగా లైవ్లో చూడొచ్చు. కనీసం గొడుగు పట్టుకోలేని పరిస్థితిలో కూడా ఇక్కడైతే మాత్రం గాలుల తీవ్రత పెరుగుతుంది. ఇవ్వాలే ఇలా ఉందంటే రేపటి పరిస్థితి ఎలా ఉంటుంది అనేది అయితే మాత్రం అంచనా వేయలేని పరిస్థితి. 110 కిలోమీటర్ల వేగంతో కూడా గాలులు పెరిగే పరిస్థితి ఉంటుంది అనేది అయితే మాత్రం ఉంది. అలలు దాదాపుగా 3 నుంచి 4 మీటర్ల ఎత్తులో ఎగసిపడే ప్రమాదం ఉన్న నేపథ్యంలో ఎవరు కూడా ఎట్టి పరిస్థితుల్లో కూడా బయటికి రావద్దు.